สบายดีพี่น้องหมดสุคน ขายเครื่องขายของ บรรยากาศยามแลงๆ กับแม่เฒ่าน้อยพี่น้อง นั่งร่วมกันเว้ากัน สบายดีพี่น้อง เออ สงสัยแม่นเพิ่นแล้วนี่ มีผู้บ่าวทางฝั่งไทยเพิ่นสิมาแวะเล่นนำเด้อพี่น้องเด้อ ซื้อบ่เบียร์มาขายให้เขา จั่งว่าแม่นบ่ลาวบ่นี่ แม่นบ่น่ะ แม่นแหละ รถคันหลัง ขับไวๆ เลยล่ะ เดี๋ยวใต้ตาเลี้ยวแหละ ติดตาเลี้ยวแหละ อันเดี๋ยวลงไปแล้ว เพิ่นสิไปบ่อเกลือเด้ เพิ่นว่า เออ จักผู้บ่าวมาแต่ทางใดพี่น้อง ถ้าติดตาม ถ้าเบิ่งเด้อ เด้อเลย สงสัยมากับลูกชายบ่ หรือว่าใดๆ เนาะ เพิ่นแวะหาแล้วพี่น้อง เพิ่นโทรหาเมื่อกี้นี่ค่ะ โทรแล้ว มันไปซี้ป้ายอีกแล้วซะน้อย ฮะ เนี่ยจี้ๆ อีกแล้วเนี่ย มันซี้ นี่เด้ๆๆ อันนี้ ยังบ่ลงรถอยู่ แล้วร้านเฮาก็ขายจนค่ำจนมืด มื้อนี้ก็มีหมากสาลีแม่น้อย มาเพิ่มรอบค่ำพี่น้อง เอาแล้ว เอาออกมาหน่อยแม่ มันปลาอยู่ในอัน เออ เอาออกไปนอกพุ้นได้ เอาปลาอยู่นี่ นี่ อ๋อ สาลี อุดหนุนเด้อ สาลีนี่เด้อ น้องสาลีกันเด้อ ปลาหมึกอันใหญ่อุ่นเนาะ เออ แต่อันใหญ่ๆ เนาะ เด้ มาแล้ว มาแล้วพี่น้องเอ้ย มาแล้ว มาแล้ว อ้ายข่อย อ้ายเด้อพี่น้องเด้อ บ่แม่นผู้บ่าวมาแต่ทางใดดอก อ้ายฮัก อ้ายแพงข่อยนี่แล้ว ไปใส่เกลือบ่ โปรโมทให้แน่นี่ โปรโมทให้แน่นี่ ใครวะเนี่ย ใคร ตาหนอม สวัสดีครับ คนไทยเด้อพี่น้อง คนไทย อยู่มุกดาหาร พี่หนอม พี่อ้วน พี่หนอม กำลัง สวัสดีค่ะ สวัสดีค่ะ คนสวย นี่กำลังไลฟ์สดอยู่ ไปคุยกับลูกสาวเพิ่น เออ ให้เพิ่นมาอุดหนุนแน่ว่ะ สาลีก็หากะต้มใหม่ๆ เด้ออ้ายเด้อ ข้าวโพด ข้าวโพด อ้ายเพิ่นมา พี่น้องมาแวะเล่นนำ แวะอุดหนุน คุยกับพี่อ้นอยู่ แค่นี้ก่อนนะ ส่งคลิปไปติแหละ สิรีวิวให้ เดี๋ยวเขาแวะมา จะได้แวะมาซื้อกิน ก็มีอยู่ เพิ่นมาแต่พังผู้เพิ่นแวะเนาะ ซะน้อย คนรถน่ะ ไหนไหนนี่ ไข่ลูก หน่วย 5,000 กีบ อันนี้ก็คือลูกเขยของเจ๊ติ๋มเด้อพี่น้องเด้อ เอา 100 ตาหนอม ผัว 100 บาทเท่าไหร่วะ 100 บาท หน่วย 5,000 ก็ได้อยู่ 5,000 เงินกีบเท่าไหร่ ไปหน่วย ได้ 12 หน่วย เออ เออ 12 หน่วย อ่ะ หรือว่าเงินกีบละ เอาเงินกีบจ้ะ เอา 10 หน่วยบ่ หก เอา 10 หน่วยก็ 50 50 พัน 50 50 พัน เออ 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 โอ้ เพิ่นมีเงินกีบ ให้เงินกีบอยู่ เพิ่นแลกมาแล้วเรียบร้อย เออ 50 พันบ่ ลูกเขยของเจ๊ติ๋มพี่น้องเอ้ย อ้ายฮัก ฮักแพงกันพี่น้อง ถึงสิบ่ได้อยู่กับยายเพิ่นก็ยัง อ้นก็โทรเล่นนำเอื้อยอยู่ ดนๆ เทื่อนึง โทรเล่นเอื้อยแนทก็ เอาเท่าไหร่ เอา 10 พัน เออ เอาไปสอง สองพัน เออ ยังคืนอันนี้ดิ อันนี้มีส้มปลาแล้วก็มีลูกชิ้น เออ ลูกชิ้น ตูดไก่ เอาดากไก่ เอาดากขายเป็นจักพัน แม่ก็สอนครับ อันนี้เอาตูดไก่ไปกินกับข้าวเหนียวครับ เบียร์มื้อแลง ลูกชิ้นเนี่ยเอาบ่ บ่ เอาแต่ตูดไก่ เอากี่ไม้ เอาจัก เหลือ 40 ไม้ละ 5,000 กีบ เหลือ 40 เก็บมาเท่านั้นน่ะ 40 พันกีบ 40 โอเค เออ บ่เห็นเขาเว้ยทีแรก เขาไล่ก้นจะบ่ เออ บ่เห็นเขา ไอ้น้องเอาผักเอาแจ่วบ่ เอาบ่ บ่ บ่ เอาตอนนี้ล่ะ ว้าย เบิ่งหาใหญ่ เป็นไง เป็นบ่าวแหละ เออ เป็นบ่าวแล้ว ไปพอมันดิ พอมันเป็นเนี่ย ไหน สวัสดี ไปเฮ็ดเวียกอะไร เวียกหยัง เวียกหยัง อยู่ตลาดโลกนั่นแหละ อยู่หลัก 9 เออ เขาก็ออกจากหลัก 9 มานี่ เออ เดี๋ยวมาเบิ่งเกิบอ้ายเพิ่นเอาให้ โอ้ เออ ขี้ฝุ่นหน่อย เมื่อกี้อีนางน้อยใส่ได้อยู่ เกิบอันเนี้ยต้องพอดีน้องทอง เกิบน่ะบ่แม่น อันนี้ทองมึงดูหาใส่ เออ พอดีเลย ใจเพิ่นน่ะแม่ ขอบคุณครับ ครับ ใจหลายๆ เด้อ ใส่เลยทอง ใส่พอดีเลย พอดี คือเลย งาม หันหลังดู เออ หันหลังดู เออ โอเค ได้งานการ ได้การ ได้การ เออ ไปละ เมือแล้วเด้อ บ๊ายบาย บ๊ายบาย ขอบใจ ขอบใจหลายๆ ขอบใจเด้อ ครับ รถอ้าย รถจะเฝ้า เออ พอดีน้องทองได้รองเท้าพี่น้องเอ้ย น้องทองได้เกิบนำอ้ายเพิ่น ขอบอกขอบใจเด้ออ้ายเด้อ โชคให้หมานให้ร่ำให้รวยกว่าเก่า สุขภาพร่างกายแข็งแรง ไปแล้ว อ้าว พี่น้องเอ้ย อ้นกะมาฮอดเฮือนฮอดซานแล้ว เก็บเครื่องของแล้วเรียบร้อยแล้วพี่น้องเอ้ย เครื่องของอะไรเนาะ เก็บจากอันอยู่ทางนอกเข้ามา อ้ายหนอมเพิ่นกะมาแวะหาพี่น้องเอ้ย มาแวะหา มาแวะเล่นนำหั้นแหละพี่น้องเอ้ย แล้วกะ โอ้ย คือบ่แจ้งพี่น้อง เพิ่นมาบอกข่าวนำแน่เด้อพี่น้องเด้อ ข่าวกะบ่อยากดีปานใดเนาะพี่น้องเนาะ อ้ายเพิ่นมาบอกก็ได้ ก็คือยายเพิ่นก็เอิ้นแม่ อ้นบ่ฮู้ทางไทยเพิ่นเอิ้น น่าจะเอิ้นยายหั้นแหละเนาะพี่น้องเนาะ แม่เฒ่าหั้นนะ ทางลาวเฮานี่ลูกเขยสิเอิ้นแม่เฒ่า ทางไทยเพิ่นสิเอิ้นยายประมาณนี้แหละเนาะพี่น้องเนาะ คือเจ๊ติ๋มน่ะเพิ่นเกิดอุบัติเหตุเนาะ รถชนเนาะพี่น้องเนาะ มอเตอร์ไซค์นี่แหละ เพิ่นมาบอกว่า โตฮู้ข่าวบ่ เพิ่นว่า หลังจากขึ้นรถขึ้นรางแล้วอ้ายเพิ่นก็โทรมาบอกเด้ เพิ่นก็โทรมาเว้าให้ฟังเนาะพี่น้องเนาะ อ้นก็เลยว่า เฮาบ่ฮู้ใด อ้นบ่ฮู้ข่าวเนาะ อ้นบอกอ้ายเพิ่นไปว่า เออ เจ๊ติ๋มน่ะ ยายน่ะ ยายติ๋มน่ะ เจ๊มึงนั่นแหละ ลาวว่าแนวนี้แหละ ลาวถูกรถชน ตอนนี้นอนอยู่มุกดาหารพุ้น เลือดคั่งในสมอง ลาวจำหยังบ่ได้เลย จำอิหยังบ่ได้ บ่ฮู้อิหยังเลย อ้นก็เลยว่า สิได้ผ่าตัดบ่ ถามลาว ลาวก็ขับรถนะ อ้ายนะขับรถ ลาวเว้าว่า อ้ายก็สิเว้าอิหยังกับโตหลายบ่ได้เด้อ ลาวเว้า ให้โทรหาเอื้อยแน่ โทรหาเอื้อยแน็ตแน่ แล้วอ้นก็สิโทรหาเอื้อยแน็ตพี่น้อง สิโทรทางเอื้อยแน็ต โทรถามข่าวเอื้อยแน็ต จั่งใดก็ขอให้เจ๊ติ๋มเพิ่นปลอดภัย ขอให้เพิ่นเซาไวๆ หายไวๆ ดีไว ให้เพิ่นอยู่ดีมีแฮงพี่น้องเนาะ เพราะว่า จักสิว่าแนว เว้ามาแล้วกะพี่น้อง คืออ้นน่ะผ่านอิหยังมากับลาวหลายๆ ต่างๆ นานาเนาะ ที่มีเรื่องราวเกิดขึ้นกับลาวพี่น้อง เจ๊ติ๋มหั้นนะ ลาวเป็นเสาหลักพี่น้องเอ้ย ลาวเป็นเสาหลักของครอบครัวเนาะ ผัวลาวก็บ่ได้เฮ็ดอิหยัง บ่ได้ทำลาทำการหยัง ค้าขายนำเมีย อยู่กับเมีย ขายเครื่องขายของกับเมีย แต่ว่าลาวน่ะเป็นช่างไฟฟ้า ผัวเจ๊ติ๋มน่ะ อ้ายน้อยน่ะ แต่ว่าคันมีอันคนแบบให้ไปเดินฟืนเดินไฟ ลาวก็ไป แม่นบ่ ลาวก็ไป ลาวก็เฮ็ดได้ ไปรับจ็อบรับหยัง ก็มันบ่ค่อยได้มีหั้นนะ งานน่ะ ส่วนมากก็สิอยู่ขายของกับเมีย เพราะว่าเดือนก่อนบ่ หรือว่าสองสามอาทิตย์หลังนี่แหละ ลาวโทรมาหาข่อยพี่น้อง เจ๊ติ๋มลาวโทรมาหาข่อย ลาวเว้าว่า อ้นเอ้ย อันงานอยู่ไทยน่ะมีบ่ อ้นก็เลยว่า มี สิอึดหยัง อ้นว่านี่ ถามเฮ็ดหยัง กูนี่แหละสิไปเฮ็ด ลาวว่า เจ๊ติ๋มน่ะลาวสิไปเฮ็ดงานเนาะพี่น้อง อ้าว เจ้าคือเว้าแนวนี้ อ้นละว่านี่ กูสิไปหาเฮ็ดเวียกเฮ็ดงานแหละ ค้าขายอะ มันขายบ่ดี ลาวเว้าหา เครื่องของก็แปนหลายแล้ว ลาวเว้าหา แปนหลายเติบแล้วนะ มันบ่ได้มีอิหยังหลายแล้ว ลาวเว้าเดี๋ยวนี้นะ หางานให้กูแน่ กูสิไปเฮ็ด อ้นละว่า งานเรื่องงานน่ะมันมีอยู่ อ้นละว่านี่แหละเนาะ งานน่ะมันมีอยู่ งานน่ะมันเป็นงานอันเลี้ยงคนเฒ่า เจ้าสิเอาบ่ เฮาได้ยินเอื้อยเฮาเว้าอยู่ เขาให้อันเดือน อันมื้อละ 1,000 บ่ มื้อละ 1,000 บาทบ่ เลี้ยงคนแก่คนเฒ่า โอ้ย งานแบบนี้เนี่ย กูบ่มัก กูบ่เอา ลาวว่านี่แหละ กูอยากได้งานแบบค้าขายร้านอาหารบ่ ขายส้มตอกส้มตำ เป็นร้านขายกับข้าวกับน้ำบ่ เป็นร้านอาหาร ว่าซั่นซะ ลาวเป็นแม่ค้าแม่ขายเกี่ยวกับแบบนี้หั้นนะ ลาวอยากเฮ็ดแบบนี้ ลาวอยากเฮ็ดตัวนี้ มันไปบ่รอดแล้ว ลาวเว้าหา มันไปบ่รอดเนาะ ค่าใช้จ่ายก็หลาย ค่าเช่าร้านแหน่ ค่านู่นค่านี่ สิไปแล้ว บัดอันผัวเจ้าเด้ ว่าผัวก็ปะไว้ให้ลาวนั่นแหละ ว่าปะให้ลาวอยู่ไปนี่แหละ ว่ากูสิไปหาเงิน ว่าหาให้กูแหน่เด้อ ลาวว่าแนวนี้ เพิ่นก็เลยว่า เออ เฮาสิหาให้ แต่ว่าอายุลาวหลายแล้ว เพราะว่าคนไทยน่ะ อายุประมาณเท่าใด 40 ลงมาเนาะพี่น้องเนาะ 40 ขึ้นไปเพิ่นบ่อยากฮับแล้วได้บัดนี้ เจ๊ติ๋มลาวก็รุ่นราวคราวเดียวกันกับแม่อ้นนี่แหละพี่น้องเอ้ย 50 ปลายแล้วลาวก็ได้ บ่แม่น 57 บ่ เจ๊ติ๋ม 57 58 แล้วลาวก็ได้ ก็ขอให้ลาวปลอดภัยแหละพี่น้องเนาะ โชคดี อ้นก็บ่คิดว่าอ้นสิได้มาฮับข่าวอันบ่ดีนำมันพี่น้อมเนาะพี่น้อง อ้นเอิ้นอ้ายน้อมหรือว่าพี่น้อม หลังก็เว้ากันปกติอยู่ อ้ายเพิ่นลงมา อ้ายเพิ่นก็บ่ได้ว่าอิหยังให้เฮาตกใจดอก แต่พอขึ้นรถไป ขับรถออกไปแล้ว อ้ายก็โทรกลับมาหาว่า เออ อ้ายสิบอกข่าวโต โตฮู้ข่าวแล้วบ่ เฮาบ่ได้ฮู้ใด อ้นว่าเนาะ อ้นบ่ฮู้ นั่นแหละพี่น้องเอ้ย อ้นก็ได้ยินข่าวบ่ดีจากอ้ายน้อมเพิ่นพี่น้อง เดี๋ยวอ้นสิโทรถามข่าวถามหยังนำมัน เป็นหยังอ้นจึงอันมาเว้าให้ฟังมาเล่าเนาะพี่น้องเนาะ มันเป็นจั่งใด เจ๊ติ๋มนี่ก็ส่ำแม่ข้อยผู้หนึ่ง ส่ำแม่ข้อยผู้หนึ่งพี่น้องเอ้ย แล้วก็มันมีความผูกพัน ความฮักแพงเนาะพี่น้องเนาะ แต่ก่อนข้อยเป็นสาว ข้อยอายุ 16 ปี ข้อยไปอยู่นำลาวจนข้อยได้ผัวเนาะพี่น้อง ได้พ่อของอันน้องบอล หลังจากนั้นข้อยก็เอากันแล้ว ข้อยก็ยังอยู่กับเจ๊ติ๋มอยู่เนาะ จนกระทั่งข้อยมาอยู่บ้าน อยู่บ้านข้อยก็มาได้น้องบอกน้องบอลอีหยัง น้องบอลได้ 3-4 เดือน ข้อยก็กลับมาเฮ็ดงานนำลาวอีกเนาะ ข้อยเลิกกับพ่อน้องบอลแล้วก็ น้องบอลก็ได้ 3-4 เดือนนี่แหละ ข้อยก็กลับมาเฮ็ดเวียกนำลาว ลาวก็ฮับเอาข้อยพี่น้องเอ้ย เอา เขามึงมา กูเอามึงเสมอ ลาวว่า ก็ไปเฮ็ดนำลาว ก็จนมาได้พ่อของน้องออโต้พี่น้อง ตั้งแต่ไปไทยกลับมาก็มาเฮ็ดนำลาว ก่อนสิไปไทยก็มาเฮ็ดนำลาวซะก่อน แบบตั้งแต่ 16 ปีจนปัจจุบันนี้ข้อยก็ 32 ปีแล้วเนาะพี่น้องเนาะ ที่แบบว่าฮู้จักกับลาวมาได้จักปีแล้วพี่น้อง ตั้งแต่อายุ 16 ข้อยก็ได้ 4 ปี ก็ได้ 17 ปีเนาะ ฮู้จักกับลาวพี่น้อง 17 ปีแล้วที่ฮู้จักกับลาวมา ค้าขาย มันก็มีมื้อมีขึ้นมีลงเนาะ ลาวกับเจ๊ติ๋มหลายพี่น้องเอ้ย เออ ลาวเว้าให้ฟังนี่ โอ้ย อีตนลาวเลย เพราะว่าหนึ่งมาอีตนลาว สงสารลาวพี่น้อง ลาวสู้ชีวิตขนาดเจ๊ติ๋มนี่ ลาวสู้ ลาวซน แบบอันใดที่ค้าขายแบบเป็นเงินเป็นคำ ลาวเฮ็ดหมด ลาวนะ ข้อยไปอยู่นำลาวนะ บางเดือนมันค้าขายบ่ดี บางเดือนมันค้าขายบ่ได้ เงินสิลงตลาดมันบ่พอซื้อเครื่อง ลาวก็ยังหยิบยืมนำลูกน้องได้ ข้อยก็ให้ แบบมันมีความผูกพันกันแบบนั้นน่ะนะพี่น้อง แบบมันเหมือนแบบ เหมือนบ่แม่นลูกจ้างกับลูกน้องไปสิ มันเหมือนแบบใด มันเหมือนแบบเฮาคือเป็นลูกเป็นเต้าเพิ่น มันเหมือนแบบคือพ่อคือแม่ไปสินะ เจ๊ติ๋มคือแม่เฮาอีกผู้หนึ่ง เฮาเจ็บไข้ได้ป่วยก็ลาวเป็นคนพาเฮาไปหาหมอหาหมอ ซื้อยงซื้อยามาให้กินไปสิ เฮาใช้ชีวิตอยู่นำลาว โอเคแล้วพี่น้อง คลิปนี้ก็ได้ พ้อกันคลิปหน้าเด้อพี่น้องเด้อ คลิปนี้ก็บ่มีหยังดอก เว้าเรื่องเจ๊ติ๋มเนาะพี่น้องเนาะ ก็ขอให้ลาวปลอดภัยโชคดีพี่น้องเอ้ย เซาไวๆ หายไวๆ ขอให้ปาฏิหาริย์มีจริงเนาะ ให้เจ๊เพิ่นหาย ให้เซาไวๆ ดีไวๆ กลับมาค้าขายคือเก่า ไปแล้วพี่น้อง คลิปนี้ก็ได้ พ้อกันคลิปหน้าจ้า สบายดีพี่น้อง